아, 진짜. 어떻게 들어와요? 여기, 여기가 내가. 아, 진짜. 아, 이럴 줄 알았으면 창문이라도 열고 갔어야 되는데. 아, 내가 혼자 살다. 이제야 좀 살 거 같아. 왜 사랑은 유리 같을까. 조그만 상처에도 깨지는 사랑의 바벼는 이별을 따라와. 가슴 속을 심장 속을 찌르고 있죠. 화장을 할 때면 기도합니다. 다 그대 하나만 나에게, 나에게. 상처만 가는 내 가슴에. 그대 하나라도 담아둘 수. 감사합니다. 그렇습니까?